ผู้ชมคะ เดี๋ยวจะพาคุณผู้ชมไปที่ขอนแก่นกันแหน่ เพิ่นบอกว่าหมูหันหนังกรอบขอนแก่นขายดีดีค่ะ นักท่องเที่ยวไปซื้อกันมาฉลองเทศกาลสงกรานต์กันอย่างเนืองแน่น ในราคาเริ่มต้นที่โตละ 1,500 บาท ในขณะที่พ่อค้าแม่ค้าค่ะ เพิ่นบอกว่าต้นทุนจะแพงขึ้น แต่ก็ยังคงราคาจำหน่ายเอาไว้ส่ำเก่า เพื่อที่จะมอบความสุขให้กับลูกค้า เนื่องในวันปีใหม่ไทย วันสงกรานต์นั่นเองค่ะ โดยผู้สื่อข่าวเพิ่นรายงาน เพิ่นบอกว่าที่ร้านชัยยาหมูหันขอนแก่น ซึ่งก็ตั้งอยู่ที่ริมถนนมิตรภาพ ฝั่งขาเข้าตัวเมืองขอนแก่น ก่อนที่จะถึงสถานีขนส่งแห่งที่ 3 นะคะ ตำบลเมืองเก่า อำเภอเมืองขอนแก่น ก็มีลูกค้าทยอยกันมาเลือกซื้อหมูหันหนังกรอบของร้านกันอย่างต่อเนื่อง ซึ่งส่วนใหญ่แล้วก็จะมีการทำการซื้อขายกันแบบยกโตไปเลย แล้วก็นำกลับไปเฉลิมฉลอง เนื่องในวันครอบครัว และก็วันหยุดยาวเทศกาลสงกรานต์ในปีนี้ ก็เฮ็ดให้ทางร้านจากเดิมที่ตั้งเตาหมูหันจากเดิมสี่เตา ตอนนี้ก็เพิ่มเป็นแปดเตา เพื่อให้บริการลูกค้าที่มาสั่งจองล่วงหน้า แล้วก็แวะมาซื้อที่หน้าร้าน ให้ได้เอาหมูหันไปรับประทานอย่างเต็มที่กันเลยทีเดียว เพื่อที่จะให้ทุกคนเวลามาแล้วจะได้ถือกลับบ้านไปนำเลยนั่นเองค่ะ โดยทางร้านได้ใส่หมูหันเกรด A ครับ ซึ่งสิยากกว่าหมูหันธรรมดาทั่วไปนะครับ ที่ต้องคัดพิเศษ บางเทื่อเนี่ยหมู 100 โตที่คัดมาแล้วเนี่ย เหลือแค่ 20 ถึง 30 โตเท่านั้นนะครับ ที่สิได้หนังสวยๆ เนื้อสวยๆ นะครับ ในขณะที่ทางร้านมีการปรับราคาขึ้นเล็กน้อย ลูกค้าก็ยังซื้อไหวอยู่ครับ เพราะว่าก็ถือว่ามีลูกค้าประจำนะครับ ส่วนพ่อค้าก็ถือว่าก็บ่ได้ปรับขึ้นหลาย ค่ะ ทั้งๆ ที่ราคาหมูมันเพิ่มขึ้นในช่วงนี้ ก็ถือว่าเห็นใจลูกค้านะครับ ด้วยที่เศรษฐกิจมันก็หลายๆ อย่าง ค่ะ ก็ถือว่าเป็นหนึ่งในยอดนิยมนะคะ เป็นเมนูที่หลายคนเลือกที่จะซื้อกันไปฉลองในเทศกาลสงกรานต์นั่นเอง เพิ่นบอกว่าราคาหมูสดตอนนี้อยู่ที่กิโลกรัมละ 130 ถึง 150 บาท แต่ว่าในช่วงสงกรานต์ราคาปรับขึ้นที่ 200 ถึง 220 บาท ก็ยิ่งเฮ็ดให้นะคะ ลูกหมูหายาก พอราคาหมูแพง คนก็จะบ่ค่อยขายหมู ก็เก็บไว้ขายเป็นหมูตัวใหญ่ค่อยขายกันแบบนี้นะคะ ก็เลยเริ่มต้นอยู่ที่ 300 ถึง 400 บาทนะคะ ก็มีหลายแบบให้เลือกนั่นเองค่ะ ส่วนมากแล้วก็จะซื้อเป็นโตแบบนี้ไปนะคะ เริ่มต้นที่ 1,500 บาทนั่นเองนะคะ ส่วนที่จังหวัดอื่นก็มีขายคือกันเด้คุณหนุ่ม ครับ จังหวัดใดครับ นะคะ ที่อุบลราชธานีก็ไปซื้อคือกัน อยู่แถวๆ แหล่งท่องเที่ยวเมืองอุบลนี่ เพิ่นก็ขายคือกัน หม่องใดครับ มีโตประมาณ 1,800 2,500 จังซี้ก็มี ครับ นะคะ อาจจะเป็นหมูคนละไซส์กันนะคะ อยู่แถวหาดคูเดื่อเมืองอุบลนี่แหละค่ะ โอ้ ต้องไปซิมแล้วนะครับ นะคะ ก็ไปซิมกันนะคะ ถือว่าเป็นเมนูที่เป็นที่นิยมนะคะ ในช่วงเทศกาล บ่ว่าจะเป็นปีใหม่สงกรานต์ หมูหันนี่แหละค่ะ ตอบโจทย์ เพราะว่าหนังมันจะกรอบ เนื้อมันก็จะนุ่มนะคะ ก็จะแซ่บ หรือว่าผู้ใดไปทางมุกดาหารก็ที่แก่งกระเบาก็มีคือกัน ครับ นะคะ